హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. దిస్ ఈజ్ ఉపేంద్ర కుమార్. సో ఈరోజు మనం స్క్రూ కంప్రెసర్స్లో ట్రబుల్ షూటింగ్ పాయింట్స్ లేదా ప్రాబ్లమ్ సాల్వింగ్ ఎలా చేయాలి అనేది ఈరోజు పార్ట్ 1లో తెలుసుకుందాం. సో కొన్ని మేము ముందుకు తీసుకొస్తున్నాము. సో అసలు స్క్రూ కంప్రెసర్లో ప్రాబ్లమ్స్ ఏమొస్తాయి, దాన్ని మనం ఎలా సాల్వ్ చేయాలి అనేది ఈరోజు బేసిక్గా మీకు తెలియజేస్తున్నాము. సో ఈ వీడియో కావాలి అని చాలామంది అడగడం జరిగింది. సో అందుకోసమే ఈ వీడియో చేయడం జరుగుతుంది. సో దానికంటే ముందు మన ఛానల్లో మెయింటెనెన్స్ సంబంధించిన వీడియోస్ అన్నీ కూడా ఉన్నాయి. అండ్ అదేవిధంగా మెకానికల్ ఇంజనీరింగ్ సబ్జెక్ట్ సంబంధించిన వీడియోస్, సేఫ్టీ వీడియోస్, ఇలా 900+ వీడియోస్ ఉన్నాయి. అవన్నీ కూడా టెక్నికల్ వీడియోస్ కూడా. సో అవన్నీ కూడా చూడండి. అండ్ మన యూట్యూబ్ ఛానల్కి టెలిగ్రామ్ గ్రూప్ ఉంది, డిస్క్రిప్షన్లో లింక్ ఇస్తాము. సో దానిని క్లిక్ చేసినట్లయితే మీరు మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవుతారు. రెగ్యులర్ అప్డేట్స్ అనేవి మీకు దొరుకుతాయి. సో ఈరోజు మన టాపిక్ చూద్దాం. స్క్రూ కంప్రెసర్స్ ట్రబుల్ షూటింగ్ పాయింట్స్ ఏంటి అనేది. సో జనరల్గా మనకు తెలుసు స్క్రూ కంప్రెసర్స్ డిఫరెంట్ మేక్స్ ఉంటాయి. సో ఇక్కడ మనం చూస్తుంది అట్లాస్ కాప్కో. ఓకే, సో ఇప్పుడు మనం స్క్రూ కంప్రెసర్స్లో జనరల్గా వచ్చే ట్రబుల్ షూటింగ్ పాయింట్స్ ఏంటి, ఓకే, ఆ ప్రాబ్లమ్స్ని మనం ఎలా ఐడెంటిఫై చేసి ఎలా సాల్వ్ చేయాలి అనేది ఈరోజు కొన్ని పాయింట్లు మనం కవర్ చేద్దాం. సో జనరల్గా ఇలాంటి డిస్ప్లే ఉంటుంది. ఓకే, సో దీన్నే మనం ప్యానల్ అంటున్నాం, డిస్ప్లే ప్యానల్. ఓకే, సో ఈ డిస్ప్లే ప్యానల్లో కంప్లీట్గా కంప్రెసర్ యొక్క రన్నింగ్ డేటా, రన్నింగ్ అవర్స్ అండ్ మెయింటెనెన్స్ ఏవేవి చెక్స్ ఉన్నాయో అవి, అండ్ మెయిన్గా అలారమ్స్ ఏవైతే ఉన్నాయో అవన్నీ కూడా వస్తాయి. అండ్ ఇంకొక విషయం ఏంటి అంటే మనం ఆ మెయింటెనెన్స్ ఎప్పుడు చేసాము ఏంటి అనేది కూడా మనం క్లియర్గా ఇందులో తెలుసుకోవచ్చు. అండ్ మెయిన్గా ఏదైనా కంప్రెసర్ ట్రిప్ అయినా లేకపోతే ఏదైనా అలారం యాక్ట్ అవుతున్నా ఇక్కడ మనకి డిస్ప్లేలో క్లియర్ కట్గా ఎందుకోసం అవుతుంది అనేది మనం చూడొచ్చు. సో దానికి తగ్గ రెమెడీ యాక్షన్ అనేది మనం తీసుకుంటే సో ఆ కంప్రెసర్ అనేది మళ్ళీ లైన్లోకి తీసుకోవచ్చు. ఓకే, సో ఇక్కడ కొన్ని ఈ ట్రబుల్ షూటింగ్ పాయింట్స్ ఉన్నాయి, అవి ఏంటి అనేది మనం చూద్దాం. సో ఫస్ట్ ఆఫ్ ఆల్, కండెన్సేట్ ఈస్ నాట్ డిశ్చార్జ్డ్ ఫ్రమ్ కండెన్సేట్ ట్రాప్ డ్యూరింగ్ లోడింగ్. ఓకే, కండెన్సేట్ అనేది సో కంప్రెసర్ నుంచి కండెన్సేట్ అనేది వెళ్ళిపోవాలి. ఓకే, ఆ కండెన్సేట్ అనేది లోడింగ్ అయినప్పుడు ఆ కండెన్సేట్ ట్రాప్ నుంచి రావట్లేదు కండెన్సేట్. ఓకే, మీరు కంప్రెసర్ చూసినట్లయితే దానికి సైడ్లో కండెన్సేట్ ట్రాప్స్ ఉంటాయి. సో వాటి నుంచి మీరు ఎప్పటికప్పుడు చెక్ చేసుకుంటూ ఉండాలి కండెన్సేట్ వస్తుందా లేదు అనేది. ఎందుకు అంటే ఇన్ కేస్ కండెన్సేట్ రావట్లేదు అంటే కంప్రెసర్ ఇన్సైడ్ ఆ వాటర్ ఫార్మేషన్ అనేది అక్కడ లోపల ఉండిపోతుంది, ఆ కండెన్సేట్ వాటర్ అనేది. సో అది ఫర్దర్గా కంప్రెసర్ యొక్క డ్యామేజెస్కి దారితీస్తుంది. సో అందుకోసమే ఆ కండెన్సేట్ ట్రాప్ వర్క్ చేస్తుందా లేదా అనేది ఫస్ట్ మనం చెక్ చేసుకోవాలి. ఓకే, సో ఎందువల్ల అది రావట్లేదు అనేది మనం తెలుసుకోవాలి అంటే డిశ్చార్జ్ పైప్ ఆఫ్ కండెన్సేట్ ట్రాప్ క్లాగ్డ్. సో డిశ్చార్జ్ ఏదైతే ఉందో పైపు, ఆ కండెన్సేట్ పైప్ బయటకు వస్తుంది కదా, సో అది క్లాగ్ అయిపోయి ఉండాలి. ఓకే, లేదా ఎలక్ట్రానిక్ వాటర్ డ్రైన్, సో ఆటోమేటిక్ డ్రైన్ ఒకటి ఉంటుంది లేదా మాన్యువల్ డ్రైన్ ఉంటుంది. సో ఈ ఆటోమేటిక్ డ్రైన్ ఏదైతే ఉందో వాటర్ డ్రైన్, అది మాల్ ఫంక్షన్ చేస్తూ ఉండాలి. సో అది పనిచేయపోతూ ఉండాలి. ఓకే, సో ఫస్ట్ కండిషన్లో మనకి ట్రాప్ క్లాగ్ అయిపోతే ఏం చేస్తాము, ఓపెన్ చేసి సో కంప్రెసర్ ఆపి ఓపెన్ చేసి మళ్ళీ క్లీన్ చేసి దాన్ని మళ్ళీ ఇన్స్టాల్ చేస్తే సరిపోతుంది. అండ్ ఈ ఎలక్ట్రానిక్ వాటర్ డ్రైన్ పని చేయకపోతే వెండర్ ఎవరు ఉన్నారో వాళ్ళు మనం కాంటాక్ట్ చేస్తే వాళ్ళు సప్లై చేస్తారు లేదా ఏ యాక్షన్ తీసుకోవాలనేది వాళ్ళు చెప్తారు. నెక్స్ట్, కంప్రెసర్ ఎయిర్ డెలివరీ ఆర్ ప్రెజర్ బిలో నార్మల్. సో యాక్చువల్గా ఏంటి, కంప్రెసర్ మనం తీసుకున్నది సెర్టెన్ రిక్వైర్మెంట్స్ని మీట్ అవ్వాలి. సపోజ్ 7.5 బార్ కానీ 6.5 బార్ కానీ 8.5 బార్ కానీ 8 బార్ కానీ. సో దాని యొక్క డెలివరీ ఏదైతే అంటే ఎంత ఫ్లో రావాలి, సో అంత ఫ్లో రావట్లేదు.
1100 మీటర్ క్యూబ్ రావాలి పర్ అవర్ రావట్లేదు, 700 సిఎఫ్ఎం రావట్లేదు, లేదా ప్రెజర్ బిలోగా వస్తుంది. సో అలాంటప్పుడు ఏంటి అంటే మనం ఆ ఫాల్ట్ ఎందుకు వచ్చింది, ఈ కండిషన్ ఎందుకు వచ్చింది, ఈ ప్రాబ్లం ఎందుకు వచ్చింది అంటే ఫస్ట్ది ఎయిర్ కన్జంప్షన్ ఎక్సీడ్ ఎయిర్ డెలివరీ ఆఫ్ కంప్రెసర్. సో సాధారణంగా మనం కంప్రెసర్ తీసుకున్న తర్వాత చాలామంది అంటారు సో కంప్రెసర్ నాట్ వర్కింగ్ ప్రాపర్లీ అనేది. సో దానికంటే ముందు ఈ ఎయిర్ కన్జంప్షన్ ఎక్కడైతే మనం ఇది సప్లై చేస్తున్నామో అది ఈ కంప్రెసర్ యొక్క డెలివరీ ఏదైతే ఉందో దానికన్నా ఎక్కువ అయిపోతే అక్కడ ప్రెజర్ అనేది బిల్డప్ తక్కువ ఉంటుంది. అంటే ప్రెజర్ అనేది మెయింటైన్ అవ్వదు, కంప్రెసర్ బిల్డప్ చేసినా సరే ప్రెజర్ మెయింటైన్ అవ్వదు, ఎందుకంటే ఎయిర్ కన్జంప్షన్ ఎక్కువైపోతుంది కాబట్టి. సో అప్పుడు ఏం చేయాలి, ఆ ఎక్విప్మెంట్ ఏవేవైతే కనెక్ట్ అయ్యి ఉన్నాయో ఆ ఎయిర్ కన్జంప్షన్ని మనం క్యాల్కులేట్ చేసుకొని ప్రాపర్గా కనెక్ట్ చేయాలి. రెండోది చోక్డ్ ఎయిర్ ఫిల్టర్స్. సో మనకి ఎయిర్ అనేది ఇంటేక్ కరెక్ట్గానే అయితేనే కదా మనం అవుట్లెట్ కరెక్ట్గా వస్తుంది కంప్రెస్ అయిన తర్వాత. సో ఎయిర్ ఫిల్టర్స్ చోక్ అయిపోతే తక్కువ ఎయిర్ లోపలికి వస్తుంది, సో తక్కువ ఎయిర్ అనేది కంప్రెస్ అయ్యి బయటకు వెళ్తుంది. సో అప్పుడు ఆ ఎయిర్ ఫిల్టర్స్ని రీప్లేస్ చేయాలి. నెక్స్ట్ ఎయిర్ లీకేజెస్. సో చాలా వరకు మనకి ఈ కండిషన్ అనేది ఎప్పుడు వస్తుంది అంటే ఎయిర్ లీకేజెస్ ఎప్పుడైనా ఉన్నప్పుడు, లైక్ కంప్రెసర్ ఇన్సైడ్ కానీ లేకపోతే కంప్రెసర్ అవుట్ సైడ్ ఆ పైప్ లైన్లో కానీ ఎక్కడైనా సరే ఎయిర్ లీకేజెస్ ఉన్నప్పుడు మనకి ఆ ఎయిర్ డెలివరీ అనేది సరిపోదు, సర్టెన్ ఫ్లో సరిపోదు, అండ్ దాని యొక్క ప్రెజర్ అనేది కూడా మెయింటైన్ అవ్వదు. సో అప్పుడు మనం ఆ ఎయిర్ లీకేజెస్ని అటెండ్ అవ్వాలి. సో ఇవి కొన్ని పాయింట్స్. నెక్స్ట్ చూసుకున్నట్లయితే కంప్రెసర్ ఎలిమెంట్ అవుట్లెట్ టెంపరేచర్ ఆర్ డెలివరీ ఎయిర్ టెంపరేచర్ అబోవ్ నార్మల్. ఓకే, ఇక్కడ మీరు చూస్తే రెండు కండిషన్స్ ఏంటి, కంప్రెసర్ ఎలిమెంట్ ఏదైతే ఉందో దాని యొక్క అవుట్లెట్ టెంపరేచర్ ఓకే అంటే నార్మల్ టెంపరేచర్ కన్నా ఎక్కువ ఉంది, ఆర్ మనం కంప్రెస్ చేసిన తర్వాత దాని యొక్క డెలివరీ ఎయిర్ టెంపరేచర్ ఉంటుంది కదా డిశ్చార్జ్లో, సో దాని యొక్క టెంపరేచర్ అబోవ్ నార్మల్ ఉంది, ఎక్కువగా ఉంది. ఓకే, సో ఇలాంటి కండిషన్కి ఏంటి రీజన్స్ అంటే ఫస్ట్ ఆఫ్ ఆల్ ఆయిల్ లెవెల్ 2లో ఉంటే ఈ కండిషన్ వస్తుంది. సో ఏం చేయాలి, ఆ ఆయిల్ లెవెల్ని చెక్ చేసి టాప్అప్ చేయాలి కావాలి అంటే. ఓకే, సో మనకి అక్కడ లో, మీడియం, హై అని మన సిగ్నల్ ఉంటుంది కదా, సో మనం లో కానీ ఉంటే దాన్ని ప్రాపర్గా టాప్అప్ చేయాలి. ఆయిల్ కూలర్స్ ఏవైతే ఉన్నాయో క్లాగ్ అయిపోయినా సరే, ఓకే, సో ఆయిల్ కూలర్స్ లేదా ఎయిర్ కూలర్స్ రెండిట్లో ఏదో ఒకటి ఉంటుంది. ఓకే, సో ఆయిల్ కూలర్స్ ఏవైతే ఉన్నాయో అవి క్లాగ్ అయిపోతే వాటిని క్లీన్ చేయాలి. సో రెండు కూడా మనకి ఇంపార్టెంటే, ఒక కంప్రెసర్లో ఆయిల్ కూలర్స్ ఉంటాయి అండ్ ఎయిర్ కూలర్స్ కూడా ఉంటాయి. ఓకే, సో ఆయిల్ కూలర్స్ మనం క్లీన్ చేయాలి లేదా ఎయిర్ కూలర్స్ క్లీన్ చేయాలి, మీకు చూపిస్తాను నేను. సో ఈ ఆయిల్ కూలర్స్, ఎయిర్ కూలర్స్ అనేది నెక్స్ట్ స్లైడ్లో మీకు ఉంటుంది. అండ్ ఎయిర్ కూల్డ్ కంప్రెసర్స్ ఇన్సఫిషియంట్ కూలింగ్ ఆఫ్ ఎయిర్ ఆర్ కూలింగ్ ఎయిర్ టెంపరేచర్ టూ హై. సో ఆ ఎయిర్ కూల్డ్ కంప్రెసర్స్ ఏవైతే ఉన్నాయో అవి కరెక్ట్గా కానీ మనం కూలింగ్ ఎఫెక్ట్ ఇవ్వలేదు అంటే దాని యొక్క టెంపరేచర్ అనేది హైగా ఉంటుంది. సో మనం ఏం చేయాలి అంటే ఆ కూలర్స్ ఏవైతే ఉన్నాయో వాటిని ఎప్పటికప్పుడు క్లీన్ చేసుకుంటూ ఉండాలి. ఓకే, నెక్స్ట్ వాటర్ కూల్డ్ కంప్రెసర్స్. సో వాటర్ కూల్డ్ కంప్రెసర్స్ అంటే మనకి ఎయిర్ కూల్డ్ లేదా వాటర్ కూల్డ్ అని ఉంటాయి కంప్రెసర్స్. సో ఎయిర్ కూల్డ్ అయితే ఆ ఎయిర్ కూలర్స్ని క్లీన్ చేయాలి, లేదా వాటర్ కూలర్స్ అయితే వాటర్ కూలర్స్ని క్లియర్ చేసి ఆ వాటర్ ఫ్లో ఏదైతే ఉందో దాన్ని కరెక్ట్గా ఉండేలాగా చూసుకోవాలి. ఓకే, సో వాటర్ కూల్డ్ కంప్రెసర్స్ రెస్ట్రిక్షన్ ఇన్ కూలింగ్ వాటర్ సిస్టమ్. సో ఈ వాటర్ కూల్డ్ కంప్రెసర్స్లో ఈ సర్క్యూట్ ఏదైతే ఉందో అది బాగానే ఉండొచ్చు, కానీ కూలింగ్ వాటర్ దానికి వచ్చే సిస్టమ్ ఏదైతే ఉందో అక్కడ ఏదైనా రెస్ట్రిక్షన్ ఉంటే సో అప్పుడు ఏం చేయాలి అంటే దాన్ని క్లియర్ చేసి ఎవరైతే వెండర్ ఉన్నారో వాళ్ళతో క్లియర్ కట్గా మనం అప్రోచ్ అవ్వాలి. సో ఇక్కడ మీరు చూసినట్లయితే ఈ ఆయిల్ కూలర్ అండ్ ఎయిర్ కూలర్ లేదా వాటర్ కూలర్ ఉంది కదా, సో అది ఏంటి అనేది మనం ఇప్పుడు చూద్దాం. సో జనరల్గా మనకి ఇలాంటివి ఎయిర్ కూల్డ్ ఉంటాయి. సో ఇటువైపు ఒక ఫ్యాన్ ఉంటుంది, అటువైపు మనకి కూలింగ్ సెక్షన్ ఉంటుంది. ఆ ఎయిర్ కూలింగ్ సెక్షన్ని ఈ ఫ్యాన్ ఎయిర్ అనేది సప్లై చేస్తుంది. సో అయితే
ఈ ఫ్యాన్ మనం ఒకసారి చెక్ చేసుకోవాలి, లేదా అటువైపు మనకి ఆ కూలర్స్ని బాగా క్లీన్ చేసుకోవాలి. ఓకే, నెక్స్ట్ ఇది వాటర్ కూల్డ్. సో వాటర్ కూల్డ్ అంటే ఇక్కడ ఏదైతే సర్క్యులేషన్ కరెక్ట్గా అవుతుందా లేదా, ఏమైనా క్లాగింగ్ అయిందా అనేది మనం క్లియర్ కట్గా ఇక్కడ చూడాలి. ఓకే, సో ఇదే కాకుండా మనం ఆయిల్ ఫ్లో ఏదైతే ఉందో అక్కడ ఆయిల్ ఫిల్టర్స్ని మనం ఎప్పటికప్పుడు క్లీన్ చేసుకుంటూ ఉండాలి. సో ఆయిల్ ఫ్లో కూడా కరెక్ట్గా అవ్వకపోతే మనకి ఆయిల్ లెవెల్ అనేది కరెక్ట్గా ఫ్లో అవ్వదు. సో ఇక్కడ వాటర్ కూల్డ్లో మనం ఏం చేస్తాము అంటే రెండు కండిషన్స్ మనం చెప్పుకున్నాం కదా. అయితే ఈ లోపల ఏదైనా క్లాగింగ్ అయిపోయి వాటర్ ఫ్లో సర్క్యులేషన్ కరెక్ట్గా అవ్వట్లేదు, లేదా దీనికి వచ్చే ఇన్కమింగ్ వాటర్ ఏదైతే ఉందో ఆ వాటర్ కూడా మనం సర్క్యులేషన్ కరెక్ట్గా ఉందా లేదా, ఫీడింగ్ కరెక్ట్గా ఉందా లేదా అనేది చెక్ చేసుకొని మనం ఎప్పటికప్పుడు ఏదైతే ప్యానల్ ఉందో దానిలో చూసుకుంటూ ఉండాలి. ఓకే, ప్రాబ్లం రాకమునిపే మనం దాన్ని అటెండ్ అయ్యేలాగా ఐడెంటిఫై చేయాలి. సో ఇది బేసిక్గా కొన్ని ట్రబుల్ షూటింగ్ పాయింట్స్ స్క్రూ కంప్రెసర్స్వి. సో ఇంకా మిగతావి కూడా మనం నెక్స్ట్ వీడియోలో చూద్దాం. సో మీకు అర్థమైందని అనుకుంటున్నాను. ఏమైనా డౌట్స్ ఉంటే అడగండి. మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.